পরওয়ারদেগারে আলম, আঁই বারে বারে ওয়াদা ভঙ্গ গরির। ফইলা একজন জাহান্নামর ভিতরে আছিলাম দে, এত্তুন ওয়াদা গরিয়েরে আইস্যি দে বাইরে, আর কিছু ন তোয়াইয়ুম বুলি। আবার ওয়াদা ভঙ্গ গরি এডে আইলাম। আল্লাহ, আঁই যতবার ওয়াদা ভঙ্গ গরি না কেন, হনবার তো অনে ন দিয়েরে ন তাহন, অনে তো দিয়ন। অনর দিয়ান ইয়ানে আঁরে আগ্রহ গরে দে অনত্তুন খুজিবার লাই, সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ আল্লাহ, ولم أكن بدعاء ربي شقيا। ইব্রাহিম আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, আঁই তো হনো সময় অনর হাঁছে কিছু চাইয়েরে নৈরাশ ন অই, এতাল্লাই চাইবল্লাই আশা জাগেদ্দে। সর্বশেষ জাহান্নামত্তুন বাইর অইয়ে দে মানুষ ইবা বলে আল্লাহরে হইবো দে, আল্লাহ, আঁই এতবার ওয়াদা ভঙ্গ গইজ্জি দে, অনে তো আঁরে দিয়ন, এতল্লা আবার চাইদ্দে, আর কিছু নয়, ভিতরে তিতরে নয়, আঁই দূরত্তু তো এক্কা ঝাপসা মারের দেই, এত সুন্দর এক্কান জন্নত, এদ্দুর দূরত্তু কা চাইতাম, আঁরে হনো এক্কা গরি জন্নতর গেইডত লই যাই দিবেন নি, ভিতরে জাগা ন তোয়াইয়ুম, আঁরে এক্কা গেইডর মইধ্যে লই যাই দিলে অইবো। ইয়ান বাদে আর ন চাইয়ুম। আল্লাহ হদ্দে, কিরে তুই নয় না? ও, শুধু ইয়ান। কাকে দান আল্লাহ। আল্লাহ বলে ফেরেশতা অকলরে হদ্দে, যা, জন্নতর গেইডত লই যা। এহন আগে দূরে আছিল দে এক জিনিস। অদর থাই ন ফাইলে আরো ঝামেলা ন। এডে আইস্যে আর আওয়াজ টাওয়াজ ইন ফুনের, খুশবু টুশবু ফার। আপেল হন মাইল্লে 500 ডইল্লা খুশবু বাইর অইবো। এমন নিয়ামত আল্লাহ জন্নতত রাইখ্যে দে। এমন নিয়ামত। বান্দা ইবা বলে যাইয়েরে এব্বে দরজার গুরাত। হতক্ষণ বাদে হইবো দে, কিরে, এইল্লা একবারে ঘরর দুয়ারত ফিরি যাইতাম মানে? নাকি আরেকবার হইয়ুম ভিতরে হনো মুরা ফান জাগা থইয়ুম দেরি। বেশি ন, ডঁর দূর গিতলা, 10 দুনিয়া, 5 দুনিয়াত্তুন গিতলা দে। হনিক্কা ন দূর গেম দেরি, এনে এডে ভিতরে ঢুকি যাই দেখিম দেরি। হারন এতদিন জ্বইল্লে দুয়া, ইনর ফুরা ফুরা দ গন্ধ উডের তো। হতক্ষণ বাদে বলে বান্দা আল্লাহর হাঁছে আবার হর, আল্লাহ, কেন গইত্তে বিয়ে? আঁরে হনো ভিতরে উগ্গা মুরা রাইত্তে দে যেত্তা জাগা, এদ্দুর দিলে আর বেশি ন, দিবার না হনো। আল্লাহ বলে তহন ফেরেশতারে ডাইরে হইবো দে, এই ফেরেশতা, যা, আঁর বন্দা ইবারে 10 দুনিয়া ফান এক্কান জন্নত বুঝাই দিবি। সুবহানাল্লাহ হদ্দে না, মানুষ ইবা কি হর? ইবা বলে আতিক্কা হদ্দে। أتستهزئ؟ أتستهزئ وأنت رب العالمين؟ আল্লাহ, মস্কারি গরদ্দে। হারন দুনিয়ার মইধ্যে এইল্লা ন মস্কারি। বাফে ফোয়াত্তু টিঁয়া খুইজ্জে। আব্বু, আঁরে হালি 100 টিঁয়া দিয়া ফরিবো। অয়, অয়, 1 লাখ টিঁয়া দিয়ুম। তার মানে কি? ইয়ান এক্কান এনে উড়াই দিয়ে দে। এনে উড়াই দিয়ে দে। ইয়ো বন্দা ইবা ইয়ানর উঅর কিয়াস গরিবো আল্লাহরে। এন আল্লাহ আল্লাহ মস্কারি গরি দে আল্লাহ। আঁই জাহান্নামত আছিলাম দে, এত্তু বউত হই বুলি এরে গেইডত আইস্যি, এত্তু হই বুলি গাছতলা আইস্যি, এত্তু হই বুলি এরে জন্নতর গেইডত আইস্যি। আঁই এডে এত্ত দুনিয়া ফান ফাইয়ুম নিয়া। ইয়ান আল্লাহ আল্লাহ মস্কারি গরে নি? এই ইয়ানর উঅর ভিত্তি গরি বন্দায় বলে আতিক্কা হই ফেলাইবো দে। أتستهزئ؟ আল্লাহ আল্লাহ মস্কারি গরদ্দে না? وأنت رب العالمين। অনে রব্বুল আলামিন নয় নে? সমগ্র বিশ্বর পালনকর্তা নয় নে? মস্কারি গরদ্দে না? فضحك الله عز وجل। আল্লাহ বলে কুদরতর জুবান উগ্গা মুচকি হাসি দিবো, বন্দা, মস্কারি গরিদ্দে নয়, মস্কারি গরিদ্দে নয়। দুনিয়ার মইধ্যে তুই যে একত্ববাদে বিশ্বাস আছিলি, ইমানদার আছিলি, নাফরমানির হারনে তোত্তু সাময়িক জাহান্নামত যা ফইল্লো। আমি আল্লাহ প্রত্যেকজন ইমানদারর লাই, একেবারে নিম্ন শ্রেণীর ইমানদারর লাইও 10খান দুনিয়া ফান, একখান জন্নত ব্যবস্থা গরি রাইক্যে, সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ইবা শেষ। ইয়ার ফরে গেইট দুনিয়ান বলে এন বন্ধ অইবো দে, আর খোলাখুলি অইতো ন। তো হদ্দে হদিনর লাই? আঁরা বেহেশতত যাইয়ুম দে হদিনর লাই? ও হ বছরর লাই যাইয়ুম দে বেহেশতত? এডে বছর নাই দে। তো হদ্দে বুড়া অই গেলে বুড়া অওয়ানিও নাই, অসুখ অইলে অসুখও নাই। কিচ্ছু নাই দে। এডে বেগ্গুন একই বয়সত থাকিবো দে। মরতফুয়া 26 অইতে 32-অর ভিতর, মাইয়াফুয়া 18 অইতে 22-অর ভিতর, বেগ্গুন টাটকা জোয়ান, এডে বুড়া অওয়া অই নাই, আবার যেদিন হাইবো হউক, পেশাব পায়খানা নাই, ডায়াবেটিস নাই। এডে তো দুনিয়াত বেশ হাইবার সতি চিন্তা গরা ফরে। ভাত ফরিয়া রইলে ফেট নিজর খিয়াল রাইস। এডে চিন্তা গরি হা ফরে। কি আতিকে ডায়াবেটিস বাড়ি গেলে ঝামেলা ন নে? এডে জন্নতর মধ্যে যেদিন হাইবো হউক, ডায়াবেটিসও চিন্তা নাই দে, অসুখও চিন্তা নাই দে, যাত্তু যেইল্লা মনে হয় দি হাইবো নি, তদ্দিন হজম কেন অইবো? উগ্গা ডেক মারিবো দে শুধু। বেগ্গিন হজম অইবো। এতল্লাই এডে জন্নতর ভিতরে হদিনর লাই যাইবো হনো হিসাব নাই, আবদুল আবাদ। এডে বছর কিন্তু দিন তারিখ ঠিক নাই, এক অজা থাইবো। ইয়ে শেষ, ইয়ার ফরে জন্নত আর ন খুলিবো। জাহান্নামর মধ্যে থাইবো দে শুধু শেষ ফইয্যন্ত কাফের অল, ইমানদার বেগ্গুনরে আল্লায় তুলি লই আইবো। একজন ইমানদাররেও জাহান্নামত চিরস্থায়ীল্লা ন রাইবো। পৃথিবীর শুরু অইতে এই ফইয্যন্ত, কিয়ামত ফইয্যন্ত শুধু এক ডাহদি সূর্য উডের, ইয়ান অইয়্যে দে বড় দলিল, আল্লাহ এক দে ইয়ানর উঅরে। সুবহানাল্লাহ। হাট্টল গাছত আম ধইরগে না? কিয়া? আল্লাহ এক দে হ, কিয়া? হদে এতদিন হাট্টল গাছত খোদায় হাট্টল ধরাইয়্যে, ইয়া যেত্তে ক্ষমতা পরিবর্তন অইয়্যে, আঁই যেত্তে নতুন খোদা অইয়্যে, আঁই হাট্টল গাছত আম ধরাই। এহন হাট্টল গাছত যদি আম ধরি যাগই, তো মাইনষে হইবো দে, কিরে ওডা হাট্টল গাছত কেনে আম ধরিল? হদে খোদা দুয়া আছে দে অইবো দে এরি। উগ্গুয়া এতদিন হাট্টল গাছত হাট্টল ধরাইয়্যে, ইয়া হাট্টল গাছত ইবা কি ধরার দে? আল্লাহ ন মাতের দিয়া, আম ধরার দে। এইল্লা অইয়্যে না? কিয়া? এই আল্লাহ এক দে হয় না, কিয়া? এই বিশ্বাস ইয়ানর উঅর যারা মৃত্যু ফইয্যন্ত অটল থাইত ফারিবো, যিয়ানরে হয় দে তৌহিদ, একত্ববাদ, আল্লাহ এক এবং অদ্বিতীয়, আল্লাহর জাতর মধ্যে হনো অংশীদার নাই, গুণাবলীত হনো অংশীদার নাই, এবাদতত হনো অংশীদার নাই, আল্লাহ এক এবং একক, এ হতানর উঅর বিশ্বাস স্থাপন গরি যারা কবরর ফার ফইয্যন্ত যাইত ফারিবো, পয়গম্বরে ফরমাদ্দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ইবা কবরত গেইয়্যে দে নয়, দাখালাল জান্নাহ, ইবা জন্নতত গেইয়্যে। তৌহিদ। এতল্লা যেদুক্কুন নবী রসুল আল্লায় ফাঠাইয়্যে, নিজ নিজ গোত্রর হাঁছে যাই সর্বপ্রথম দায়িত্ব ইতারা হাম গরি দে তৌহিদর হাম। মানে কোরআন শরীফ খুলিলে ফিষ্টিয়া ফিষ্টিয়া ফাইবেন। ولقد أرسلنا نوحا إلى قومه فقال يا قوم اعبدوا الله وإلى عاد أخاهم هودا قال يا قوم اعبدوا الله وإلى ثمود أخاهم صالحا قال يا قوم اعبدوا الله وإلى مدين أخاهم شعيبا قال يا قوم اعبدوا الله. নূহ আলাইহিস সালামে জাতির হাঁছে আইয়েরে হদ্দে, উ'বুদুল্লাহ, আল্লাহর এবাদত গরো। আল্লাহর এবাদত গরন মানে, উ'বুদুল্লাহর তফসির গরেদ্দে মুফাসসিরিনে কেরাম অলে, আই ওয়াহহিদুহু, আগদি আল্লাহ এক দে ইয়ান বিশ্বাস গরো, এবাদত দুই নম্বরত, আল্লাহর একত্ববাদে বিশ্বাস এক নম্বরত। এবাদত গইত্তো বুলি যিয়ে তিয়ে যাত্তার এবাদত গইত্তো ফারিবো না। এবাদতর মালিক ঠিক গরা ফরিবো আগে। তই এবাদত। 2 নম্বর কোরআনর বিষয়বস্তু অইয়্যে দে রেসালত। 3 নম্বর কোরআনর বিষয়বস্তু অইয়্যে দে আখেরত। এই আখেরত যিয়ান আছে, ইয়ান এক্কা ফেঁচ। ফেঁচ মানি ইয়ান বুঝন্নান কঠিন, গরন্নান সহজ। তার নাম আখেরত। অবা হঅ চাই, বুঝন কঠিন, গরন সহজ, তার নাম আখেরত। আরেক্কান আছে দে দুনিয়া, বুঝন্নান সহজ, গরন্নান কঠিন, তার নাম। এতল্লা দুনিয়া বুঝাইবল্লা ওয়াজ গরা ন ফরে। এডে যদি হনো ওয়ায়েজ আইয়েরে যদি মাইক লইয়েরে ওয়াজ গরে, "ওয়া, টিঁয়া অইলে মাত্তর রোডর ধারে জাগা কিনিবা, মার্কেট বাঁধিবা, বিদেশ যাইবা, সরি", ইন যদি ওয়াজ গরে, মাইনষে হইবো দে ঘরত হইতে না। তার মানে ইন কি হঅদ্দে তুই? হঅদ্দে ওয়াজ গরেদ্দে। ইন তো দুনিয়া, ওয়াজ দুনিয়াল্লা গরে দে নয়, দ্বীনল্লা গরে দে, আখেরাতল্লা গরে দে। দুনিয়াত বুঝন্নান সহজ, এতল্লা ইয়ান আরেকজনত্তু বুঝাত থাআ ন ফরে। গরন্নান কঠিন, ওই গরিবার পদ্ধতি ইয়ান শিখি লওয়া ফরে। তার বিপরীত আখেরত বুঝন্নান কঠিন, গরন্নান একেবারে ফানি ভাত সহজ। এতল্লা বুঝন কঠিন দে আখেরাতর হতা ইন মাঝে মাঝে বছরে একবার সভায়, সম্মেলনে, মাহফিলত, সিরাতুন্নবীত, ইন মাঝে মাঝে মাইনষরে এক্কা লারা দিয়া ফরে। মাছর বাইজ্জে লারাত থাআ ফরে মরি যাইবোই দে, ইয়ো আখেরাতর হতা ইয়ান মানুষরে হই হই জিয়াত থাআ ফরে, আর নইলে মানুষ আখেরাত ভুলি যাইবো। বুঝন কঠিন দে এতল্লা, গরন তো সহজ। অথচ বুঝন কঠিন, গরন সহজ, ইন তো ন বুঝিলাম। হনিকিয়ে যদি অনরে এন হয়, ও আঁরে দুনিয়াত এক্কান চাইরতলা বিল্ডিং বাঁধি দেও চাই, কি কি লাইবো দে? মেস্তেরিয়ে অনরে এস্টিমেট দিতে, হাতা হলম লই, হতন লাইবো? এত বস্তা সিমেন্ট, এত গাড়ি বালু, এত টন লুয়া, এত হাজার ইট, এত গাড়ি হঙকর, গাত তোঁয়ারা কুরিবা না আঁরাত্তু কুরা ফরিবো? অ তোঁয়ারা কুরিবা দে। এই হতা ইন হইতে 1 মিনিট ন লাগে, 1 মিনিট ধইল্লাম। 1 মিনিটে চাইরতলা বিল্ডিং অনরে বুঝাই দিবো মেস্তেরি। টিঁয়া হদুন হরচ অইবো? হদে 20-22 লাখ টিঁয়া যাইবো দেরি। 70 লাখ টিঁয়া হরচ গরি এরিতে ঘরত ঢুকি ন ফারে। মেস্তেরিরে ধরি গিয়ে, কিরে ওডা? তুই 20-22 লাখ টিঁয়া হইলি দে ন নে? ইয়াই কি নাম দে আছে? 70 লাখ টিঁয়ার মতো হরচ গরি এই যে ঘরত ঢুকি ন ফারের হারন কি? হদে অদর হতা হইলে দুনিয়াত হনিকিয়ে ঘর বাঁধিবো নাকি? আঁরার হাম অইয়্যে দে হামর লামাই দেওয়া না। বুঝি লইয়্যে দে 1 মিনিটে, কিন্তু গইত্তো যাইতে গেইয়্যে ফইলা সীমানা লই বাইজ্জে দে ভাইয়র লাই। সীমা ঠিক গরেদ্দে এদিন মারামারি অই গিয়ে। থানা আইয়েরে হদে তুই ঘর ন বাঁধিস, ইয়ান আগে সমাধান অক। এবার উভয় পক্ষ টিঁয়া ঢালাত আছে, একজনে থানাত দেগই, আর একজনে নেতারে দেগই। হামর হাম কিছু নঅর। হদে বুঝি লইয়্যে দে 1 মিনিটে, গইত্তো গেলে বেশি কঠিন, তার নাম দুনিয়া। আর আখেরাত অইয়্যে দে একেবারে সহজ, কিন্তু বুঝন্নান কঠিন। কেনে? অনরে যদি হই, 1 মিনিটে এক্কান বিল্ডিং এন ভাবে বানাইবেন দে, বিল্ডিং ইয়ানর এক্কান ইট অওয়া ফরিবো দে স্বর্ণর, আর এক্কান ইট অইবো দে রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার অইবো দে মেশকা আম্বর। 1 মিনিটে। ইয়ান যদি আঁই অনরে হই, অনে হইবান দে মৌলভী ফল অইয়্যে দে ঘরত হইতে হনো হই। কি বলে, এক্কান ইট স্বর্ণর। এজ্জুর হামফুল জুরাই ন ফারিতে 7 বছর। যে দাম স্বর্ণ, হয় কি? আল্লাহ। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, হালি টাইমত বই বইয়েরে গিবত শেকায়ত কা গরর? আরেকজনে কি গরি কি ন গরে, ইন লই কা বই বইয়েরে নিজর হায়াতরে বরবাদ দর? হালি টাইমর মইধ্যে বইয়েরে কোরআনে মাজিদর সংক্ষিপ্ত উগ্গা সূরা, যিবার নাম অইয়্যে দে সূরাতুল ইখলাস, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। অ বন্দা, জমিনত বইয়েরে ইবা যদি 10 বার হনকিয়ে তেলাওয়াত গরি গিয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, জন্নতর মইধ্যে এমন এক বিল্ডিং আল্লায় তৈরি গরিবো, যেই বিল্ডিংঅর একখান ইট অইবো দে স্বর্ণর, আর একখান ইট অইবো দে রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বুঝন না? কঠিন হন, বুঝন না? ই বুঝন নু, এর স্বর্ণ দি রুফা দি, মেশকে আম্বর দি ঘর বানা। অনে ন হন হোক, এইল্লা মিক্কা লাগের, বুঝতে হষ্ট অর, কিন্তু গইত্তে গেলে 1 মিনিট। কম গরি ফইল্লে 1 মিনিটে 10 বার ফরি ন ফারেন না? এই ইয়ানরে হয় দে আখেরত। বুঝন নান কঠিন দে, আখেরত বুঝিবল্লা এডে বোয়া ফরে। আখেরত বুঝিবল্লা, দুনিয়া ন, দুনিয়া ইন অনরে রুডত বুঝাইবো, টেলিভিশনত বুঝাইবো, ফত্রিকাত বুঝাইবো, মোবাইলত বুঝাইবো, বন্ধুয়ে বুঝাইবো, ভাই বেরাদারে বুঝাইবো, আত্মীয় স্বজনে বুঝাইবো, ফোয়ায় বুঝাইবো, বউয়ে বুঝাইবো, তামাম পৃথিবীর মানুষ অলে অনরে বুঝাইবো দে শুধু দুনিয়া। একমাত্র উম্মতর উলামায়ে কেরাম অনরে বুঝাইবো দে আখেরত। এতল্লাই কিয়ামতর ময়দানর মইধ্যে, আখেরতর মইধ্যে আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলর হিসাব নিকাশ শেষ গরি এক ফরিকরে যেঁত্তে নাকি জন্নত উজু লই যাইবো, আর এক ফরিকরে যেঁত্তে জাহান্নাম উজু লই যাইবো। জাহান্নামত যাইবার সতি বলে আফসোস গরিবো দে, হায়রে, দুনিয়ার মইধ্যে এত সুযোগ সুবিধা থাহনর সত্ত্বেও, এত সুন্দর ব্যবস্থা থাহনর সত্ত্বেও, এই পরকাল এবং আখেরত আঁরা ন কা বুঝিলাম, এডে যাইয়েরে আফসোস গরিয়েরে আর হাম ন অইবো। যা বুঝা ফরে দুনিয়ার মইধ্যে বুঝিল, কিয়ামতর ময়দানত আফসোস গরিয়েরে আর হাম ন অইবো। ইন দুনিয়ার এসএসসি ফরীক্ষা নয়, একবার ফেল গেলে আবার আগামী বছর ট্রাই গরিবার সুযোগ থাহে দে। কবরর ফরীক্ষাত একবার যদি ফেল যগই, জাহান্নাম ছাড়া বন্দা অনত্তুন আর হনো উফায় নাই। আখেরাত হঅ দে ইয়ান এইল্লা জিনিস। ফিকিরে আখেরাত যতদিন ন আইবো, ইন এনে লাগের দে, হঅ দে আখেরাত কিয়ামত ইন এনে ন হনো হইবো। দুনিয়া যে ডেভেলপ অর, আগে আছিল দে শুধু বাংলাদেশ, ইয়ার ফরে সোনার বাংলা, ইয়ার ফরে রুফার বাংলা, ইয়ার ফরে আধুনিক বাংলা, ইয়ার ফরে ডিজিটাল বাংলা, ইয়া হঅর দে স্মার্ট, সামনে হন মাঠ অয় আল্লায় জানে। ইন কেনগরি ধ্বংস অইবো? ইন বাঁইত ফারিবো না? কিছু গরা ন ফরিবো। ইসরাফিলে বলে গাল ফুলাই থাইক্কে, সিঙ্গেল অইয়ে দেইক্কে দিয়া। শুধু আল্লায় অর্ডার দিবো, ফু দিয়ে তামাম পৃথিবী রুইয়র মতো উড়িবো দে, তছনছ অই যাইবো। তামাম পৃথিবী। 164 তলা তো 65 তলা ন। দুবাইর মইধ্যে এক্কান আছে দে, দুবাই মলর এডে বুরুজ খলিফা 165 তলা বলে। ইয়া বলে আবার ইয়ানর বিফরীতে জিদ্দার মইধ্যে উগ্গা বানার দে সৌদি সরকারে, ইয়াত্তুন বারা উঁচা। এক্কেবারে ফথম আসমান ফইজ্জন্ত তুইল্লে দেরি। ইসরাফিলে ফু দিলে ইন এক্কানো ন থাকে। ধ্বংস অই যাইবো। ফরিস্থিতি কি রকম অইবো? আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে হজর শুরু দি কিয়ামতর বর্ণনা দের, يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. সূরায়ে হজত আল্লায় মানুষরে ডর লাগার দে কিয়ামতর। কি হঅর দে? এই! আঁরে কেনে ন ডরস? তোত্তু র‍্যাবর ডর আছে বেডা, রবর ডর কেনে? র‍্যাবে ফিছ দিলে আর তোরে ন দেহের। র‍্যাব যদি এডে অফিসত থাইলে, তুই ঘরত থাইলে তোর বেফারে কিছু ন জানে। ইবারে তোত্তু ডর লার। তুই যেডে যাবি যা, এডে যিন গরর ইন আল্লায় দেহের। এই আল্লারে কেন ডর ন লার? اتقوا ربكم, রবরে ডরো। إن زلزلة الساعة شيء عظيم। কিয়ামতর ভয়াবহ পরিস্থিতি মারাত্মক আকার ধারণ গরিবো, বেশি কঠিন অইবো। কেন কঠিন অইবো? আল্লাহ পাক উগ্গা মেসাল দের, উদাহরণ দের। হদ্দে, يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد। কিয়ামতর ময়দানত দেহা যাইবো দে মানুষ, تذهل كل مرضعة عما أرضعت। দুধ হাবার দে মাই দুধর ফোয়ার হতা তো ফাআরাই যাইবো। শুধু তা ন, গর্ভবতী মহিলার গর্ভপাত অই যাইবো। শুধু তা ন, আল্লাহ হদ্দে, وترى الناس سكارى। ও নবী, কিয়ামতর ময়দানর মইধ্যে দেহা যাইবো দে মানুষ বেগ্গুন নেশা গরি গিয়ে ফান, চোখ মুখ লাল অই যাইবোই, বেগ্গুনর চোখ খুলা, চোখ এনগরি ডঁর ডঁর একবারে। তই দেহার মুখত লাইবো দে বেগ্গুন নেশা গরি গিয়ে ফান। তারে নেশা হডে ফাইবো? আল্লাহ হদ্দে নয়, وما هم بسكارى। নেশা গরি গিয়ে দে নয়, ولكن عذاب الله شديد। আল্লাহর আযাবর ভয়াবহতা দেইয়েরে মানুষ ফাগল অই যাইবো কিয়ামতর ময়দান। দুঁরিবো দিক্কে। বিচার কার্যক্রম শুরু ন অইবো। দুঁরাত আছে। মানুষ হয়রান। কিয়ামত হদিন অইবো? অদে এদুন মাইনষর বিচার হদিন কি, হ বছর অইবো, এনে না ফুছার লইবো হুজুর। আঁরার ইউনিয়ন পরিষদর মইধ্যে এক্কান বিচার গেলে একজনর ইয়ান 1 মাস যাগই। তে এদুন মাইনষর বিচার ইয়ান হত হত বছর লাগে হনে হবো। এন হদ্দে না? হ্যাঁ? ও হঅ না, এত বছর ওয়াজ শুইন্যো, কিয়ামত হদিন অইবো ইয়ান ন জানো না? হঅ চাই? শুধু একদিন। কিয়ামত অইবো দে হদিন? একদিন। দিন ইবা বলে লাম্বা অইবো দে 50,000 বছর। দিন অইবো দে হউয়া। কোরআন শরীফত যত জাগাত কিয়ামতর আলোচনা আইস্যে, يوم হইয়্যে দে। يوم الحشر، يوم الحساب، يوم الجزاء، يوم الدين، يوم, একদিন। কিন্তু দিন বলে লাম্বা অইবো দে 50,000 বছর। হ হাজার বছর? কোরআন শরীফত হইয়্যে দে আল্লাহ। تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة। 50,000 বছর। হয়তো আল্লাহত্তুন বিচার গইত্তে এত দিন লাইবো দে না। বেগ্গুনর হিসাব নিকাশ কমপ্লিট গইত্তে লাইবো দে আধা দিন, 6 ঘন্টা। শুধু আধা দিন। তা আর দিন আর তিয়াই থাইবো দে। সুদখুর যারা আছে বলে, সুদি মাহাজন, উনরে বলে এক ঠেঙর উঅরে তিয়া গরাই রাইবো দে 50,000 বছর। মজা নে সাজা, এডে ন বুঝিবি ভাই, এডে গেলে টের ফাবি। উতানি বেশি মজা, ইয়া হদিন উতানি অইয়্যে দে। গুনা মানি বলে উতানি। গইত্তে মজা লাগে নি, ফরদি ফুইল্লে বেশি সাজা। উতাইতে বেশি মজা লাগে, ফরদি যেত্তে ফুরে বেশি সাজা। গুনা গইত্তে মজা লাগে দে, যেত্তে কবরত যাইয়েরে গুনার শাস্তি ভোগ গরা ফরিবো, তহন বুঝা যাইবো দে সাজা কি জিনিস। কিয়ামতর ময়দানত মানুষ বেগ্গুন উপস্থিত। হয়তো আঁরা ন যাই পারি। হ্যাঁ? লুকি থাকি পারি হনিক্কা? ফারিবো না? আরে বেগ্গুনত্তু যা ফরিবো। ন যাইয়েরে হনো বাঁচা নাই। ইন সরকারি রিলিফর ঘোষণা নয়। ও রিলিফ লইলে আইয়ো, তো আঁত্তু ন লর, আঁই ন যাইয়ুম, তোত্তু ল তুই যাগই। ইন এইল্লা ন। এডে আল্লাহ কোরআনত হদ্দে, وبرزوا لله جميعا। বেগ্গুনত্তুন আল্লাহর সামনে যা ফরিবো, ন যাইয়েরে বাঁচা নাই। فقال الضعفاء للذين استكبروا إنا كنا لكم تبعا فهل أنتم مغنون عنا من عذاب الله من شيء। قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص। কিয়ামতর ময়দানত বেগ্গুনত্তুন উপস্থিত অওয়া ফরিবো। এডে যাইয়েরে বলে হদুনে নেতা তোয়াইবো। কি? দুনিয়াত ন তোয়ায় নে? এগিয়ে চলো, সামনে চলো, পিছে চলো, আমরা আছি, ডর নাই, ভয় নাই, রাজপথ ছাড়ি না। এনিক্কা ন হয় আল্লাহ? হ্যাঁ? আল্লাহ। এইল্লা ন হয়? এডে কিয়ামতর মাঠত যাইয়েরে বলে, এডে যুন কর্মী, সাধারণ মানুষ, উনে বলে নেতা অলরে দেইবো। দেইলে কি হইবো? فقال الضعفاء للذين استكبروا। দুনিয়ার মধ্যে যারা দুর্বল আছিল, কর্মী আছিল, ইতারা নিজর বড় বড় নেতা, লিডার, যুন দুনিয়ার মধ্যে অর্ডার দঅনর সাথে সাথে লুঙ্গি ফিঁদি শার্ট ছাড়া দুঁর মারগিল। এনে হনোদিন ইতে মসজিদত ন যায়, ডাহে, আল্লার ডাহে। রাতিয়া যেত্তে নেতায় টেলিফোন গইজ্জে, "সাকিব, তুই হডে?" "আঁই তো ঘরত।" "ওই এক্কান জাগা দহল গরা ফরেদ্দে, আইস।" ইতে দূরত শার্ট টার্ট ছাড়া লুঙ্গি ফিঁদি গেইয়ে দে, হকি স্টিক লইয়েরে। নেতা হঅনর সাথে সাথে। তো ইন এডে মনত ফরিবো ইতাত্তুন। তুই তো এডে যাইয়েরে হইবো দে হারে, নেতারে। إنا كنا لكم تبعا। দুনিয়ার মধ্যে তুঁই যেন হইলা আঁই এন গইজ্জি দে নয় নে? হতজনর আসল জাগাত্তুন মাহরুম গরি নকল মালিকরে জাগা লই দিলাম দে তোঁয়ার হতায় নয় নে? হ্যাঁ? কন্ট্রাক্ট গরি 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 দে। টিঁয়াল্লাই। ইতে গরিব দে, ইতাত্তু উপযুক্ত ফোয়া নাই দে, ইতে লেডা দে, রোডর ডাহর জাগা কেলাব বাঁধিবল্লা লই ফেলাইলা দে, ইন এডে মনত ফরিবো দে রে। তে এডে যাইয়েরে কি হইবো? إنا كنا لكم تبعا। ও নেতা সাব, আঁরা দুনিয়ার মধ্যে তোঁয়ারার হতা মাইনতাম দে নয় নে? فهل أنتم مغنون عنا من عذاب الله من شيء। আজিয়া তো যে আজাব দের, এত্তুন বাঁচাইত ফারিবা নে? ই হইবো দে কিয়ল্লা, দুনিয়ার মধ্যে ইতারা হনো বিফদত ফইল্লে নেতায় বাঁচাই ফেলাইয়ে দে। ন বাঁচায়। আইয়েরে পুলিশে লই গিয়ে। ইতে যাদ্দে যে তখন চেয়ারার মধ্যে হনো ডর তো নাই দে। ইতারা আঁসি আঁসি যাদ্দে। পুলিশর আগে আগে আঁডে। ইতে জানে দে আঁর হবর এক্কানা গরি অডে গেলে অইবো। এলো হইলে মাত্র ছাড়ি দিবো। ইতে জানে। এতল্লাই অফরাধ গইত্তে ইতে আর ভয় ন গরে। এডেও হইবো দে, আর দুনিয়াত আঁরারে সুরাইলা দে নয় নে? আজিয়া হনো আল্লার আজাবত্তুন আঁরারে এক্কা গরি সুরাইত ফারিবা নি? তহন নেতা অলে কি হইবো? قالوا لو هدانا الله لهديناكم। ওরা দুনিয়ার মধ্যে আঁরা যদি চোখওয়ালা অইলে তরারে ফথ দেহাইতাম দেরি। আঁরা নিজেরা আছিলাম দে অন্ধ, তরারে কেনে ফথ দেহাইয়ুম? নিজেরা আছিলাম দে গুমরা, ফথভ্রষ্ট, তরারে কেনে সঠিক ফথ দেহাইয়ুম? আঁরা তো এই যে রাস্তার হামত্তু খিয়া মারি গেলাম দে, ইনর লাইনত বাজি গিয়ে, এই যে সুরিত ন ফারি। এডে হইবো দে। হামল্লাই টিঁয়া আইস্যিল দে 25 লাখ, সাইনবোর্ড তুল্লি 25 লাখ, হাম গইজ্জি দে 18 লাখ, আরো 7 লাখ টিঁয়া জনগণর হক মারি হাইলাম দে। বউ সারা দে বানাই সরকাররে বুঝ দি ফেলাইলাম। এডে আখেরাতর সরকাররে তো বুঝ দি ন ফারির, মামলা ইয়ানত বাজি গিয়ে গই, নিজে সুরি ন ফারির। তরে হত্তু সুরাইদ্দে হঅ চাই। قالوا لو هدانا الله لهديناكم। কি হস? আঁরা ন ফারিব। তহলে দুনিয়ার মধ্যে তোঁয়ারার হতা মাইন্যি দে, ওরা আঁরা এনে মোবাইল গরি মাত্র গেইয়িস গই, মুয়াজ্জিনে পাঁচবার ডাইক্যে দে, মসজিদত আর গেলি না। তুই আঁরে কা গেলি? তুই বেকুব না, হন বেকুব? তোরে একবার হইয়ি দে তুই দুঁর মারি গিয়স। মুয়াজ্জিনে ডেইলি পাঁচবার ডাইক্যে দে, একবারও তো ন যাস। এতল্লা দুজখত যাগই, ইন আঁরারে ন হস, আঁরার বাঁচা আঁরা বাঁচি ন ফারি। কিয়ামতর ময়দানত ন যাইয়েরে বাঁচন নাই, বেগ্গুনত্তু যা ফরিবো। তে এডে যাইয়েরে আধা দিনে, দুনিয়ার দিনে আধা দিনে, দিন ইবারে দুই ভাগ গরন। ইবারে দুই ভাগ গইল্লে আধা দিন যিয়ান অয়, এই আধা দিনে সমস্ত মখলুকাতর হিসাব নিকাশ আল্লায় কমপ্লিট গরি ফেলাইবো। আবার ইন এডিয়ের নান ন বিচার। এডে তানে ইন্দি দিল, যা, ইন্দি দিল, ঠিক আছে। এডে ইন ন চলিবো। এডে এন বিচার চলিবো দে বলে কিয়ামতর ময়দানত আল্লার বিচার। আল্লাহ, মানুষ অন্যায় কেনগরি গরে? দুনিয়াত যদি উগ্গা শিংওয়ালা গরু শিং ছাড়া গরুর লয় লড়াই দেরগি, লড়াই ন ধরে? শিংওয়ালা ইবা শিং ছাড়া ইবারে ছেঁচুরাইয়েরে লই গিয়ে মিক্কে ছাড়াই লই গিয়ে, ন ফারে। ইবারে দাগ দাগ গরি ফেলি এডে ফিছদি কুমরত। ইবা উডি গিয়ে। কিয়ামতর ময়দানত শিং ছাড়া ইবারে আল্লায় শিং দান গরি, শিংওয়ালা ইবারে শিং ছাড়া বানাই। তরে দুনিয়াত যেভাবে মারগিল, এভাবে তুই এডে মার, বদলা যেত্তে শেষ অইবো, আল্লাহ হইবো দে, "কুনু তুরাবা", এবার তারা মেডি অই যাগই, ইতারাল্লা বেহেশত দুজখ নাই, বেগ্গুন মেডি অই যাগই। এবার মানুষর পর্বত আইবো। মানুষর হিসাব। হদ্দে কি কি হিসাব লয় হনে হইবো? শুধু নোয়াজ দোয়া ন হই দিন ফুসার লইবো দে। না, না। দুনিয়াত যদি এডে হনে গিয়ারে অনে টিটকারি গরি গিয়ন দে, ইয়ানর হিসাব, ইয়ানর বিচার আল্লাহ গরিবো। শুধু তা ন, এক হাদিসর মধ্যে আছে দে, আল্লার পয়গম্বরে বয়ান ফরমার, সাহাবায়ে কেরামরত্তুন ফুসার লর, আতাদরুন, সিগায়ে জমা মুজাক্কর হাজের, অর্থাৎ উপস্থিত যে সমস্ত সাহাবী আছে, বেগ্গুনত্তুন ফুসার লর। আতাদরুন মানিল মুফলিস, ভিক্ষুক হন চিনো না? সাহাবায়ে কেরাম হদ্দে হুজুর, যিবা এক হত্তা হাইলে আর এক হত্তা উয়াস থাআ ফরে। কিছু নাই, মাইনষর হাছে ভিক্ষা গরে, ইবা এরে ভিক্ষুক। মানুষর হাছে হাত ফাতে। মানুষর হাছে ভিক্ষা গরন ইয়ান ঠিক ন। আর যার হাছে ভিক্ষা চাইবো, ইবায়ও ভিক্ষুকরে তিরস্কার গরন, ধমক দন, তাও ঠিক ন। তো কেন গরিবে? অনর হাছে হনিক্কা ভিক্ষা চাইলে তিন্নানত্তুন হনো এক্কান গরিবেন, চতুর্থ নম্বর ন গরিবেন। হউয়ান গরিবেন না? তিন্নানত্তুন হনো এক্কান গরিবেন ফাইল্লে, ন ফাইল্লে 4 নম্বর আরেক্কান ন গরিবেন। তিন্নান গরিবেন দিন কি? ইবা যদি বাস্তবিক ভিক্ষুক অইয়ে দে অয়। হদুন মানুষ আছে দে ফেশা। ইতার ফোয়া বিদেশ। ইতার অভ্যাস ইয়ান অই গিয়ে। ইতাল্লা মাতনর প্রয়োজন নাই। বাস্তবে ইবা ভিক্ষুক অথবা অনে ন জানন, অনর হাছে আইয়েরে কি হয়? ও আঁরে কিছু দঅ। ইসলামে হদ্দে তুঁই ফাইল্লে ইবারে এন এক্কান হাম গরি দঅ যাতে ইবাত্তুন আর ভিক্ষা গরা ন ফরে। এক। 2 নম্বর হাম, যদি এদ্দুর সামর্থ্য ন থাহে, তইলে ফকেটত আত দিয়েরে যেদ্দুর তোঁয়াত্তু সাইধ্য আছে, 5 টিঁয়া অক, 10 টিঁয়া অক, কিছু দঅ। 3 নম্বর, দেহা যাদ্দে তুঁই ইবারে এন এক্কান হামও গরি দিত ন ফারো, যাতে ইবাত্তু ভিক্ষা গরা ন ফরে, আবার কিছু দিবাল্লাই নাইও। তো 3 নম্বর, ইবারে এগ্গুয়া নরম শব্দ দিয়েরে, নরম ভাষা দিয়েরে, ব্যবহার দিয়েরে ইবারে জোয়াব দঅ। অ ভাই, আজিয়া ন ফারির নি? আল্লায় তৌফিক দিলে সামনে হনো সময় আইলে আঁই ফিরাই দিবার চেষ্টা গরিয়ুম, আজিয়া আঁই ন ফারির। সুন্দর হতা হইবো। চতুর্থ নম্বর এন ন হইবো, চাইরটা! দোয়ান খুল্লি দে এহন। পাঁচ অক্তর এক অক্ত ভিক্ষা গরি গরি হাম গরি ন ফারো? এন ন হইয়ো। ধমক ন দিয়ো। কিয়া? যে আল্লায় আজিয়া ভিক্ষুক বানাই ইবারে অনর সামনে আইন্যে, বেইল ইবা ডুফা ন ফরিবো, বেইল ডুফিবার আগে আগে অনরে ভিক্ষুক বানাইয়েরে আরেকজনর সামনে আল্লায় অনরে চাইলে এহন লই যাইত ন ফারে? রাতিয়া মন্ত্রী, রাইতর 10টা বাজে প্রধানমন্ত্রী বিল ফাস গরি দিয়ে, গেজেট সাইন গরি দিয়ে। সূর্য উডিবার আগে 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 হালিয়া মন্ত্রী, আজিয়া রেলর ভিডর ফল। অয় নি ন? ইন ন ফারে? ইন ফারে, ইন আল্লাত্তুন হনো বেফার ন দে। এতাল্লাই 4 নম্বরত হনো দিন হনো ভিক্ষুকরে ধমক ন দিবে, গেইল ন দিবে, ন ঠেসারাইবে। কিয়া? আল্লায় চাইলে মুহূর্তর ভিতর অনরেও ভিক্ষুক বানাইত ফারে। ইন আল্লাত্তু হনো বেফার ন। সাহাবায়ে কেরাম অলত্তুন আল্লার পয়গাম্বরে প্রশ্ন গরের, আতাদরুন, ও আমার সাহাবী অল, তোঁয়ারা জানো নে ভিক্ষুক হারে হয়? সাহাবায়ে কেরাম অলে জোয়াব দেদ্দে, হুজুর, ভিক্ষুক হয় দে যিবাত্তুন হনো কিছু নাই, জমা জমিয়ত নাই, ফাইলে হায়, ন ফাইলে চাই যায়, মানুষর হাছে ভিক্ষা গরে, ইবারই ভিক্ষুক। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, আসল ভিক্ষুক ইবা নয়, আসল ভিক্ষুক হন হইত ফারনি? কিয়ামতর ময়দানত আল্লাহর সামনে মানুষ ইবা গেইয়্যে, যাইয়্যে দে ইবাত্তুন লক্ষ লক্ষ সোয়াবর ফাহাড়, নামাজ ফরিয়ে সোয়াবর হমি নাই, রোজার সোয়াবর হমি নাই, যাকাতর সোয়াবর হমি নাই, হজ গরিয়ে দে হজর সোয়াবর হমি নাই, দান সখাওয়াত গরিয়ে দে ইনর সোয়াবর হমি নাই, লক্ষ লক্ষ সোয়াবর ফাহাড় লই আল্লাহর সামনে উপস্থিত অইয়্যে, এহন জন্নতত যাইবো অইয়া, এই অবস্থার মইধ্যে ফুকুরিয়া চমনির মানুষ উগ্গুয়া যাইয়েরে আল্লাহরে হঅর গই, ও আল্লাহ, ضرب هذا في الدنيا، ضرب هذا في الدنيا. পরওয়ারদিগারে আলম, এই মানুষ ইবাইয়া সোয়াবর গাট্টি লই আইস্যে দে ইবা দুনিয়ার মইধ্যে চমনি সেন্টারত আঁরে একবার ফিট চাই চোয়ার মারি গেইল দে, আঁই বেশি দুখ ফাইলাম, হষ্ট ফাইলাম, আঁই দুনিয়ার মইধ্যে বদলা লই ন ফারি, দুনিয়ার মইধ্যে আঁর হনো অস্তিত্ব ন আছিল। আজিয়া কিয়ামতর ময়দানত ইনসাফর বিচার অনে গরিবান, অনে বিচার বিভাগীয় সভাপতি, আল্লাহর পয়গম্বর বিচার বিভাগীয় অনুষ্ঠানর জেনারেল সেক্রেটারি, সংগ্রামী মহাসচিব, এক ডাহদি আল্লাহর পয়গম্বর বুড়ে, আরেক ডাহদি আল্লাহ পাক। বিচার কার্যক্রম শুরু অই যাইবো। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ আল্লাহ, দুনিয়াত আঁরে মারি গেইল দিতে। আল্লাহ হইবো যে, এহন নোয়াজর সোয়াব ফেন অদ্দক ইতে দিবি না। ইতে বলে তাড়াতাড়ি নোয়াজর সোয়াব যে অদ্দক গেইয়্যে, আতিক্কা আর হদুন আইয়্যে বলি, গাট্টি গুছার। এদ্দুরত আরেকজন গেইয়্যে। شتم هذا في الدنيا. আল্লাহ, ইতে আঁরে ন মারে নি, কিন্তু আঁর মা বাফর নাম ধরিয়েরে বিশ্রী ভাষায় গেইল দিল দে। ইল্লা মানুষ নাই? হঅরর ভিতরে বাইরে নাম ধরি গেইল দে। আহা। ইন এডে কিছু ন দে। এডে পুঙ্খানুপুঙ্খানু হিসাব অইবো। আল্লাহ! আঁরে গেইল দিল দিতে, আঁর বদলা। এই, ও আর অদ্দক দিবি না। আরেকজন আইবো। أكل مال هذا في الدنيا. ইতে আঁর দোয়ানত্তু বাইক্কা গরি গেইল, 6000 টিয়া বাজাইয়েরে ইন আর ন আডে। ইতে আর রাস্তায় বেবাই ন আডের, আর দোয়ানত যাগই দে বাজাই গরি ফেললো। আঁরে টিউন আর ন দে, আল্লাহ, আঁরে বদলা লই দেও না। তই আল্লাহ হইবো রোজার সোয়াব। এন গইত্তে গইত্তে ফনা দার আইতে আইতে ইতে সোয়াব বেগিন শেষ। মানুষ থাকি গিয়ে আরো। আল্লাহ, ইতার ডাহদি আঁর জমিন আছিল যে সইয়ে দিত। ইতে সইয়ে তুয়া, তুয়া তিন্নো ছিঁড়িয়েরে লইয়া গেল গই দে ফনা ফনা সই। আল্লাহ, ইতার ডাহদি আঁর জমিন আছিল যে, ইতে হাই ছাড়ি বইস্যে দি। একদিনে এক কুফ এক কুফ মারি মারি সেরিয়াত ঢুকাই ফেলাই দে। আঁই দুনিয়াত বদলা ন লই, এডে বদলা লইয়ুম দে। এন গইত্তে গইত্তে বলে, ফতি দের থাই যাইবো, ইতার সোয়াব বেগিন শেষ। তা আল্লাহ বলে হইবো দে, তরার ফতি দের যারা আছস, তরার গুনাহ ইন ইতারে দেনি, তরা বেহেশতত যাগই, ইতে দুজখত যাগই। রসুলে ফরমাদ্দে, সবচেয়ে বড় ভিক্ষুক, সবচেয়ে বড় গরিব, সবচেয়ে বড় ফইর ওই মানুষ, যিবা লক্ষ লক্ষ সোয়াবর ফাহাড় লইয়েরে আল্লাহর সামনে যাইবো, কিন্তু মানুষর ফনা দিতে দিতে সোয়াব বেগিন শেষ অই যাইবোই, মাইনষর গুনাহ মাথাত লই নিজত্তুন দুজখত যা ফরিবো, ইবা অইলদে দুনিয়ার সবচেয়ে বড় ফইর। কিয়ামতর ময়দানত বিচার অইবো দে। বিচার কার্যক্রম শেষ। এবার আল্লায় ডাক মারিবো, فريق في الجنة وفريق في السعير. এক ফরিক যাইবো দে হডে, এক দল জন্নতত, আরেক দল জাহান্নামত। ইতারারে আল্লায় যেত্তে জন্নতি অলরে জন্নতত লই যাইবো। সিস্টেম মান কেন সুন্দর অইবো। হনো জাগাত যদি নতুন এমপিরে সংবর্ধনা দিবাল্লাই আনে, কেনগরি আনে? আলহাজ মুজিবুর রহমান, সিআইডি নে সিআইপি? সিআইপি সাব। এই সিআইপি সাবরে যদি হনো জাগাত সংবর্ধনা দিবাল্লাই আনে, কেনগরি আনিবো? এনে আগে ফিছে নেতা, গাড়ি, মানে বডিগার্ডর নাম দিয়েরে, জি স্যার, স্যার, এনগরি গরি লই যাই দে, দেইতে সুন্দর লাগে না? হ্যাঁ? আল্লাহ, নামাজর ভাই, ইন ন বুঝো? ইন আখেরাত নাকি? এন গরি লই যাইতো না? ইয়ে জন্নতি অলারে যেত্তে বলে আল্লাহ জন্নতত লই যাইবো, ইতারারে এন গরি লই যাইবো। আর জাহান্নামি অলারে লই যাইবো তো হইলে থানার মধ্যে আসামি লই যাইবো। টানি টানি, ছেঁচরে ছেঁচরে। ফঁথে ফঁথে ফেললে আরো মারে দে পুলিশ। ও মারো না। লই যাইবো দুই দলরে দুই মিক্কা। কেন গরি লই যাইবো? আল্লাহ ইয়ান হঅর দে। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا قالوا بلى। জাহান্নামি অলারে বলে দলে দলে ছেঁচে ছেঁচে লই যাইবো টানি টানি। যেঁত্তে বলে জাহান্নামর দরজার মধ্যে আইবো গেইটত, গেইট বলে আগে অইতে বাঁধা। ইয়ান এক্কান বেইজ্জতি ন? অনো উগ্গা মানুষ এক জাগার মধ্যে বেড়াইতে গেইয়ে। দঅত দিয়েরে লই গেইয়ে, লই যাইয়েরে দেহে দে যারে দঅত দিয়ে তার ঘর বাঁধা। ইবা তো থিয়াই দেয়া ফরিবো। ইয়ান এক্কান বেইজ্জতি ন? হ্যাঁ, ইজ্জত অইবো দে হন্নান, দরজা আগে অইতে খুলা। সিঁড়ি গিনাদি লাইন ধরি গিয়ে মানুষ ফুলর তুরা লই। আহলান সাহলান, হই হই ডাহে, ইয়ান না ইজ্জত। দঅত দিয়েরে দরজা বন্ধ রাখো। ইন ঝামেলা ন? ইয়ে জাহান্নামি অলারে লই যাইবো দে বলে, এডে আবার ফঁথে ফঁথে আটকাইবো। আঁরার দেশত দুলারে আটকাই ফান। আঁরার দেশত দুলারে আটকাই ফান, আটকাইবো দে হইলে। বেচারা, ইতে এসে গাড়িত্তুন ন লামে, গেট, গাড়ির দরজা খুলিবার আগে টেরা এক্কান লইয়েরে হদুন গেইয়ে। কি বলে, দুধ কালা। ইন বেগিন টিঁয়া ইয়া। ইতে দরজা খুলি ন ফারে। এডে দেহে দে লাম্বা লাম্বা। এক্কেবারে বালেগ অইয়ে দে এইল্লা মাইয়্যা। হায়া শরম হডে গেল গই দুনিয়াত্তুন। হায়রে। থিয়াই দেইক্কে 200, 100 টিঁয়ার লাই। ইতে দরজা খুলিয়েরে, জেফত আত গলাই দি যা আছে, এত্ত কিছু দিয়েরে। ইতে মনে গরি কি দে অইয়ে, শেষ। ইতে দি ফেলাইয়ে। দিয়েরে ইতারা ইন্দিন লইয়েরে হাবাই তাবাই গেইয়ে। এবার ইতে আস্তে আস্তে নাকর মধ্যে, গালর মধ্যে রুমাল টুমাল ধরিয়েরে সামনর মিক্কা যার। আমার উড়ানত ঢুইকতে চার আর আরেক ধারা। ফুলর মালা লইয়েরে বলে। ইতে হদ্দে আঁই দিই, ইতে হদ্দে না, না, ইবা লওয়া ফরিবো। দে, দে। একদিন লইদ্দে না, বারবার লইদ্দে। ইতারে ইয়ত আবার আটকাইয়ে। ইতে ইয়ত দিয়েরে হদ্দে অইয়ে গেল। আর দেন হইয়ে। এবার স্টেজত উঠিবো দেরি। ওমা স্টেজত গিয়ে দেহে দে খরচ শূন্য। 5000 টিঁয়া বলে। এডে আবার কেঁচি নাই আতত, কেঁচি আলার আতত। আরে টিঁয়া আগে দিবি নি, 5000 ফরে দিবি, তো কেঁচি দিম দে, এর আগে কেঁচি নাই। ইতে হদ্দে কেন অইবো দিয়া, তো কেঁচি দিবি লাগি। এবার এডে যাই বইয়েরে, হদ্দে এবার ভাত টাত হাই বলে যাই, হদ্দে না, তো মিষ্টি মুখ। আবার দে পয়সা। এই এন গইত্তে গইত্তে, এক গজা আটকাইতে আটকাইতে ইতার যে দশা, জাহান্নামি অলারে বলে আল্লাহ, জাহান্নাম অইলে যে দশা অইবো, ফঁথে ফঁথে বলে আটকাইবো দে। শুধু আটকাইবো দে ন। এডে জাহান্নামর গেইটত যেঁত্তে যাইবো, এডে দারোয়ান অলে কি হইবো? এডে কি? আচ্ছা, উগ্গা মানুষ যদি মেহমান যায়, অনে দঅত দিয়ন বালা, ইতার ঘরত গেইয়ন। ইবা দরজা খুলি, এডে কি? হ্যাঁ, এডে কি? ই হইলে বেইজ্জতি। ইয়ে জাহান্নামর দারোয়ানে কি হইবো দে? وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا। এডে কি? তোঁয়ারার হাঁছে কুরআনর আয়াত তেলাওয়াত গরা ন যায় নাকি? জাহান্নামর ভয় প্রদর্শন গরইন্না তোঁয়ারার ফুকুরিয়া হনিকিয়া ন যায় নাকি? তোঁয়ারারে হনিকিয়া ন বুঝায় নাকি? আল্লার নাফরমানি গইল্লে জাহান্নামত যা ফরিবো দে ইয়ান ন বুঝায় নাকি? ইতারা হইবো দে কেন ন বুঝায়? ডেইলি ডেইলি বুঝাইয়ে দে নয় নে? হতন 2 দিন বুঝার, হতন 1 দিন বুঝার, হতন লাগাতার 3 দিন বুঝাইয়ে, হতন কেরাত মাহফিল সহ 4 দিন বুঝাইয়ে, বারবার বুঝাত আছিল আঁরারে, কিন্তু আঁরা তো দুনিয়ার মধ্যে ন বুঝি। আজি আঁরাত্তুন জাহান্নামত আ ফরের, তহন বলে বেগ্গুনরে গেইট্টাত ধরি জাহান্নামর মধ্যে নিক্ষেপ গরিবো, নাউজুবিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে হেফাজত। তার বিপরীত, জন্নতি অলরে যেত্তে জন্নতত লই যাইবো। وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها. আগরগুয়া অইয়ে দে, حتى إذا جاءوها فتحت أبوابها. ইয়ার ফররগুয়া, حتى إذا جاءوها وفتحت أبوابها. ওয়াও হালিয়া। অর্থাৎ জন্নতি অল যেত্তে জন্নতত আইবো, আগে অইতে দরজা খুলা। সুবহানাল্লাহ। আগে অইতে দরজা খুলা। এবার দারোয়ানে কি হইবো? এডে কিয়ান ন হইবো? وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. জন্নতি অলর গেইট খুলি দিয়েরে, গেইট আগে অইতে খুইল্যা, গেইটত্তুন ফেরেশতা অল বাইরে, জন্নতর দারোয়ান বাইরেরে, ফেরেশতা অল বেগ্গুনে সংবর্ধনা দি, জন্নতি অলরে হইবো দে, سلام عليكم طبتم فادخلوها خالدين. তোঁয়ারার উঅর শান্তি অউক, মাশাআল্লাহ, বউত দিন তোঁয়ারাল্লা অপেক্ষা গরি দে, আইয়ো, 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 আইয়ো। হ্যাঁ, হইয়েরে ঢুকাই ফেলাইবো, গেইট বন্ধ। জাহান্নামর গেইটও বন্ধ। জন্নতর তো জাহান্নামর ব্যাপারে এক্কান নিয়ম দে, জাহান্নামত যাইয়েরে এত্তু বাইর অনর সুযোগ আছে। জন্নতত গেলে তো আর বাইর অ ন ফারে। জন্নতত যিবা গেইয়ে এডে আর নেলা নেলি নাই। জাহান্নামত গেলে নেলিবার কি আছে? ন মাতো। সুযোগ আছে। এতল্লা যে সমস্ত ইমানদার গুনাগার জাহান্নামত যাইবো, চিরস্থায়ী যাইবো না? ইমানদার চিরস্থায়ী জাহান্নামত ন যায়। ইমানদার জাহান্নামত গেলেও কিছুদিনর লাই যায়, আবার আল্লাহ ইতারারে নেলাইয়েরে হডে লই, জন্নতত লই যাই। কাফের অল কিন্তু চিরস্থায়ী জাহান্নামত। কাফের অল চিরস্থায়ী জাহান্নামত। সর্বশেষ মানুষ যিবারে বলে জাহান্নামত্তুন বাইর গরিবো। উগ্গা হাদিস আছে, হাদিসে মুসালসাল বিজ্জাহেক। এই হাদিসর ব্যাপারে আঁরার উস্তাদ, আঁরার শেখ, উস্তাদি ওয়া সাইয়্যিদি ওয়া শাইখি হযরতুল আল্লামা শাহ মুফতি শামসুদ্দিন জিয়া দামাত বারাকাতুহুমুল আলিয়া। আজি আইস্যে দে না নি? অনরার এলাকাবাসী কেন ধন্য অইবো। আঁই চিন্তা গরি তো হুজুর তো মগরিবর ফরে ছাড়া হনিক্কা বয়ান ন গরে, এডে বলে এশারর ফরে গরি দে। কি না? অনরার বউত বড় সৌভাগ্যর হতা। হত বড় আল্লাহওয়ালা মানুষ, হত বড় বুজুর্গ আলেম। আঁরা তো এহন আলেম নির্বাচন গরি দে ফেসবুক দি। এতল্লা জাতির কোয়ালত দুঃখ দে। ফেসবুক দি নয় ভাই, বাস্তবে চঅ না। আবরারুল হক হারদুবি হযরতর খলিফা, বোয়ালি সাহেব হুজুরর খলিফা, জুলফিকার আহমদ নকশবন্দির খলিফা, সদর সাহেব হুজুরর খলিফা একজন। আল্লাহ হুজুরর হায়াতর মধ্যে বরকত দান গরুক। আঁরার মাথার ছায়া হিসাবে আরো দীর্ঘদিন হায়াতে তৈয়বা সুস্থতার সহিত দান গরুক, আমিন। হুজুরে হইয়ে দে, হদে হাদিসে মুসালসাল বিজ্জাহেক। অর্থাৎ এই হাদিস ইবা যারা হইবো, যারা ফুনিবো, যারা বয়ান গরিবো, যারা হাদিস ইবা দরসর মধ্যে ফুয়ালরে ফরাইবো, উগ্গা মুচকি হাসি দেওয়ান্নান সুন্নত। মুচকি হাসি দেওয়ান্নান। কিয়া? হাদিস ইবার মধ্যে বলে স্বয়ং আল্লায়ও আইস্যে, নবীও আইস্যে, জিবরাইলও আইস্যে, কিয়ামত ফইজ্জন্ত মুহাদ্দিসিন অল হাদিস ইবা যারা আগে ফরাইয়্যে, উন হাদিস ইবা ফরাইবো সে এক্কা গরি মুচকি হাসি দিবো। মুচকি হাসি আবার চাইয়ো, অডে দোয়ানত মারা দিবা না। আসানি হয়েক ডইল্যা নে, উগ্গা আছে দে তাবাসসুম। ইবা তাবাসসুম। এন এক্কা অনুভব গরা যায় না। এই ইবা গরে নি, ইবারে তাবাসসুম হয়। আর উগ্গা আছে দে জেহেক। জেহেক মানে এক্কা গরি। আর উগ্গা আছে দে কাহকাহা। ইবা এব্বেরে কুরাইলে হরে কুরাই বাগদের হা। হ হ হ হ গরে। ডাহাদি মানুষ ঘুম ভাঙি যাইবো। ইবা বেশি মারাত্মক। ইবার মধ্যে নোয়াজও ভাঙি যাইবো, উজুও ভাঙি যাইবো। দুনিয়ান ভাঙি যাইবো। তাহলে হনিকে নোয়াজর নিয়ত বাঁধি যদি খটখটাই আইস্যে দে অয়, ইতে নিয়ত ভাঙি আবার নিয়ত বাঁধিলে নইবো, ইতে তো আবার উজু বানাই আবার নমাজ সহ ভাঙি যাইবো। কাহকাহা ন, ইবার দ্বারা অন্তর মরি যাইবো। তাবাসসুম, জেহেক, এক্কান মুচকি হাসি দঅন। সর্বশেষ মানুষ যিবারে বলে আল্লাহ জাহান্নামত্তুন বাইর গরি হডে দিবো দে? জন্নতত। এই হাদিসে মুসালসাল বিজ্জেহেক। শেষ মানুষ ইবা বলে আল্লাহরে হইবো দে, আল্লাহ, ভিতরে আর ন ফারির। হেং হেং অইন। জ্বলি ছাই গিয়ে। আর বরদাস্ত নঅর। অনে হনো দয়া গরি আঁরে এক্কা গরি গেঁইড়র বাদ দি গরি বুয়া গরি রাইবানি। আঁই আর কিছু অনত্তু হনোদিন আর কিছু ন চাই। প্রমিস, ওয়াদা। আল্লাহ, আঁরে এক্কা বাইর গরি গেঁইড় তুলি লই যাই দঅন। আল্লাহ হইবো দে ঠিক আছে, না, নে, আর কিছু খুঁজিবি না, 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 ন খুঁজি। ফেরেশতা হইবো দে বলে, এই, আঁর বান্দারে বাইর গরি গেঁইড় রাখ। ইতারে যেত্তে বলে বাইর গরিবো, ইতে বলে মনে গরিবো দে তহন পৃথিবীত ইতাত্তু বারা শান্তি আর হনিকিয়া নাই। দীর্ঘদিন জাহান্নামত জ্বইল্যে দে। কেন জ্বলা জ্বইল্যে দে? كلما نضجت جلودهم، كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب. من ورائه جهنم ويسقى من ماء صديد يتجرعه ولا يكاد يسيغه ويأتيه الموت من كل مكان وما هو بميت ومن ورائه عذاب غليظ. জাহান্নামর আযাব। হতন বাদে বলে ইতে দেইবো দে, হদ্দুর দূরে এক্কান গুরামিক্কা ফানির নাহার, ঢাহা দি উগ্গুয়া গাছ, এক্কা এক্কা বাতাস অবার, গাছ ইবার মইধ্যে বিভিন্ন ডইল্যা ফল ধরিয়েরে লটকের, ইতাত্তুনও ভুক লাইগ্যে, ইতে বলে হতন বাদে আল্লাহর আবার আত তুলি ভাই। আল্লাহ, হইদ্দে রিয়া, আঁই তো ন চাইয়ুম বুলি হই, এহন তো আর ন ফারির। আঁরে হনো ওই গাছ ইবার গুরার ইয়ান লই যাই দিবেন না হনো। আর কিছু ন তোয়াই। ওয়াদা, ওয়াদা। আল্লাহ হদ্দে, কি রে, তুই নয় না এহন হইয়স আর কিছু ন? হ্যাঁ, ইয়ান শেষ ইয়া। আর ন। আল্লাহ তো ইবা আরহামুর রাহিমিন। কেন দয়া? উগ্গুয়া ফুয়াল্লাই মাত্তু যেদিন দয়া আছে, ইয়ার কোটি গুণ বেশি দয়া দে বলে আল্লাহত্তুন বান্দার প্রতি। ইন আঁই বুঝি নে? আঁই তো এনে 5 বছর এক্কা গরি দুয়া উগ্গুয়া রোড টোড মেরামত গইজ্জে তো, আঁর টিঁয়া দি গইজ্জে দে। অবাজি যে উন্নয়ন গইজ্জস, চামড়া দিয়েরে জুতা সিলাই দিলে তোর গুণ বুঝি ন ফারি। ইয়ান শেয়ার গর। দিন্নো টিঁয়া, রাইত্যো টিঁয়া নাফরমানি গরি। অ বন্দা, রাতিয়া ঘুম গেলে দে, নাকদি অত্ত হানদি হষ্টদায়ক হনো পোকামাকড় ঢুকিত ন ফারে ফান। আল্লাহ যে ফেরেশতা দি এত বছর ফারাদারি গইজ্জে। একবার আলহামদুলিল্লাহ ভাই। তুই আল্লাহর মহব্বত, আল্লাহর দয়া, আল্লাহর উপকার, তোর তো মনত আছে না? আল্লাহর তো পাওয়ার নাই দে না? টেলিভিশন চার দে দূরর মধ্যে চোখ আঁধা। মিছা হতা হইয়ে বুক। গান ফুইন্নে বোঁয়ারা। আত ইয়ান দি কিয়রে অন্যায়ভাবে মাইরগে লুলা। ইয়ান বাংলাদেশ অইবো নে ফঙ্গু দেশ অইবো হঅ না? বেগ্গুন বাজি ন যাইবো? বেগ্গুন আর কিয়র কিন কিয় হই ন ফারিবো দে, মিছা হতা ন হঅর দইল্যা হন আছে দে। বুক অই গেলে বেগ্গুন এনে গরিবো। আঁধা অই গেলে আর কিছু ন দে, গোটা দুনিয়া লেডার ফেডার অই যাইবো। আল্লাহ তো পাওয়ার আছে। কিন্তু আঁই ন গরি, কিয়া? سبقت رحمتي على غضبي. অ বন্দা, তুই নাফরমানি গরর দিন আঁর সামনে ন। আঁই দেইর দিন ন। আঁই চাইলে রাতিয়া যে তুই নাফরমানি গরি ঘুম গেইয়স, শুধু এক্কা গরি ফেরেশতারে যদি এন হই, ইতে আজিয়া নাফরমানি গরিগে কা, তোরা আজিয়া ইতার ডিউটি ন গরিস। নাকদি, হানদি, নরাইজ্যর ফুকামাকড় বেগ্গুন ঢুকিলে তোর অস্তিত্ব টিকিবো না বল? এক্কান মিনিটল্লা যদি আঁই ফেরেশতা লারি দিই, এক্কান মিনিটল্লা। আল্লাহর মহব্বত হয় দে। বন্দা ইবা হইবো দে বলে আল্লাহরে, আল্লাহ, ইয়ান চাইদ্দে আর ন চাই, এক্কা দঅ না। তো আল্লাহ বলে ফেরেশতা অলরে হইবো দে, ওডা যা। ইতারে বলে এক্কা গরি গাছর গুরাত লই যা। ইতে বলে এডে আইয়েরে বউত দিন ওডা জাহান্নামর ভিতরে আছিল দে। ইয়াত খেরর মধ্যে বউত সুন্দর গরি এলান দি, ফল টল হার, ফানি টানি লই এক্কা নিয়াস তিয়াস ফেলার। আতিক্কে বলে চোখ ফরিগিয়ে দে জন্নত জু। এডে জন্নতি অল জন্নতর মধ্যে বইবো দে হইল্যা। সামনাসামনি গোল টেবিল নাই নি? Face to face, সামনাসামনি। ইবা ইন্দি, ইবা ইন্দি, এন গরি জন্নতত বইবো না। আলা সুরুরিম মুতাকাবিলিন, সামনাসামনি বইবো। আবার এডে সেরিগিনাদ্দি গুরা গুরা সুন্দর সুন্দর ফোয়াল এডে দুঁরের খেদমত গরিবার লাই। চাচ্চু, আপনার কি লাগবে? আঙ্কেল, আঁনাত্তু কি লাগবে দে? হ্যাঁ, ইন ফুছার লইবো আঁডি আঁডি। আর দৃশ্য ইন দেইক্যি দে হেরম শরীফ। হেরমাইনর মইধ্যে ছোড ছোড ফোয়া না, শেখর ফোয়া। ইন্দি মাথার রুমাল টুমাল হাঁকাইয়েরে, খেজুর লই লইয়েরে, এনে এনগরি গরি, এনগরি গরি। মুহাম্মদ, খুজ, খুজ হাজা। মানে গেল, হাবাই গেল। আর একদিন ও হেরমর মইধ্যে আঁই উজু বানাইয়েরে ঢুকির, আতিক্কা দেইলাম তো উগ্গা মানুষ এক্কেরে সুন্দর। খাস আরবি শেখ, ইবা এইল্লা খেজুরর গাট্টি উগ্গা লই থিয়াই দেইক্যি। এত্তু মাইনষে লই লই খাই খাইয়েরে যার। একজনে আঁরে হঅদ্দে, ইবা চিনন না? আঁই হইদ্দে কেনে চিনতাম না, বাংলাদেশত ফয়দা, ইবা চিনিম না। হঅদ্দে হন? আঁই হইদ্দে ইবা হন? হঅদ্দে ইবা অইয়্যে দে মক্কার সর্বশ্রেষ্ঠ ধনী। শ্রেষ্ঠ ধনী। এডে বড় বড় মার্কেট, মিল হারহানা বেগ্গিন ইবার। এরফরেও ওই আল্লার বন্দা অল, আল্লার মেহমান অল, আল্লার ঘরত দেইদ্দে ইতারার খেদমত গরিবল্লা নিজে আগিয়ে। নিজে আগিয়ে। হনো পাবলিসিটি নাই দে। আঁরা তো চাইরজনে মিলি আধা কেজি মুড়ি এদ্দে দুয়া কেলা দি দে, কন্যা সতী ফাঁচসান ছবি মারে। এডে ভিতরে দিয়ে দে কি? চাইরগো মোমবাতি, আজ্জান নুন, উগ্গো ফানির বোতল, আধা কেজি মুড়ি, দুয়া শাকর কেলা। বেগ্গিন মিলি 85 টিঁয়া অইবো দে। ইয়ান লই, ইন লইয়েরে, এডে ছবি এবার ন দের, মোবাইলে কুল ন ফার। হদে একবার ইক্কাত্তু মার, আবার ইক্কাত্তু মার, এবারে কিরে আশ্চর্য হতা। আর আরবর মইধ্যে, বিশেষ গরি হেরমাইনর মইধ্যে, আল্লার বন্দা অলর খেদমত গরিবল্লাই এন আগ্রহর সহিত গরে দে কিয়া হইদ্দে ন ফারে। হইদ্দে ন ফারে। হনো পাবলিসিটি নাই। খেদমত গরে। জন্নতি অল যেত্তে জন্নতত যাইবো, এডে বইবো দে এইল্লা আমনা-সামনা। দুঁরের ফোয়াল, খেলাধুলা হয়। ইতারাও এডে যিয়ান দেহে, এডে ভিতরে উগ্গা তুবা নামক গাছ আছে বলে, গাছ ইবার ফাতা বেশি চিয়ন, উর যেত্তে বাতাস উগ্গা লগ্গা বাজিবো, দুনিয়ার মইধ্যে আম্মনি বাজাইলে উগ্গা আওয়াজ ন অয়, এইল্লা উগ্গা আওয়াজ অইবো। এডে জন্নতর হুর অলে বলে গান গাইবো। কেন মজা লাগে দৃশ্য। আল্লাহ আঁরা বেগ্গুনরে চাইবার তৌফিক দোক, আমিন। বন্দা ইবা বলে দূরত্তু তাই ইন দেইবো, এর ভিতরে দূরত্তু ইন দেইবো, কিন্তু কিছু ন উনের। ইতে বলে এনগরি চাই, ও মারে, ইন কি? মেইন তো এডে না। হইয়ুম ন হন আল্লারে, থক গই, ইতে ন হই। হবার ওয়াদা ভঙ্গ গরি দিবো। জন্নতর ভিতরে জন্নতি অল, আলা সুরুরিম মুতাকাবিলিন, ইয়াতুফু আলাইহিম বিলদানুম মুখাল্লাদুনা বিআকওয়াবিন ওয়া আবারিক ওয়া কাসিম মিন মাঈন, লা ইউসাদ্দাউনা আনহা ওয়া লা ইউনজিফুন। وفاكهة مما يتخيرون ولحم طير مما يشتهون وحور عين كأمثال اللؤلؤ المكنون جزاء بما كانوا يعملون. لا يسمعون فيها لغوا ولا تأثيما إلا قيلا سلاما سلاما. জন্নতর ভিতরে শান্তি আছে। এডে হিংসা ন থাইবো, এডে তো হিংসা। কিয়া বেগ্গুন এক ডইল্লা ন দে। কিয়াত্তু আছে, কিয়াত্তু নাই, নাই দে ইতাত্তু আছে দে ইতার হিংসা লাগে। মরা। এত মানুষ মরে, ইতে ন মরে। চার দোয়ানত বইবো, হদ্দে। এত মাইনষর ব্যবসা মারি হায়, ইতার কি মারি ন হায়? এত কিচ্ছুর ফোয়া পুলিশে ধরে, ইতার ফোয়া ন ধরে। সই ন ফারে দে। একজনর তরক্কি আর একজনে বরদাস্ত গরি ন ফারে আঁরার দেশত। আঁরার দেশত জাতীয় খেলা কি? আডুডু, আডুডু মানি সামনে যাইতে গেলে ফিছে টানি ধরন। ইয়ানর প্রভাব আঁরার মানুষত্তু ফরি গেইয়ে। সমাজর প্রত্যেকটা সেক্টরত অনে চল, প্রত্যেকটা সেক্টরত অনে। হাসদ। জন্নতত ইন নাই, কিয়া এডে বেগ্গুন এক ডইল্লা দে। ইতাত্তু যিন আছে, আঁত্তু ইন আছে। তো ইতাত্তু, ইতে যদি আরেক্কান লয়, তো আঁই আরেক্কান লই। হষ্ট নাই দে, এডে হামা ন ফরে। ইন যেত্তে জন্নতর, ইন যেত্তে ইতে দেইক্কিবো। জাহান্নামত্তুন আইল্লে দে বন্দা ইবা আর বরদাস্ত গরি ন ফারে। আবার আরেক ঠেং। পরওয়ারদেগারে আলম, আঁই বারে বারে ওয়াদা ভঙ্গ গরির। ফইলা যন জাহান্নামর ভিতরে আছিলাম দে, এত্তুন ওয়াদা গরিয়েরে আইস্যি দে বাইরে, আর কিছু ন তোয়াইয়ুম বুলি। আবার ওয়াদা ভঙ্গ গরি এডে আইলাম। আল্লাহ, আঁই যতবার ওয়াদা ভঙ্গ গরি না কেন, হনবার তো অনে ন দিয়েরে ন তাহন, অনে তো দিয়ন। অনর দিয়ান ইয়ানে আঁরে আগ্রহ গরের দে অনত্তুন খুজিবার লাই, সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ আল্লাহ, ولم أكن بدعاء ربي شقيا। ইব্রাহিম আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরের দে, ও আল্লাহ, আঁই তো হনো সময় অনর হাঁছে কিছু চাইয়েরে নৈরাশ ন অই, এতাল্লাই চাইবাল্লাই আশা জাগের দে। সর্বশেষ জাহান্নামত্তুন বাইর অইয়ে দে মানুষ ইবা বলে আল্লাহরে হইবো দে, আল্লাহ, আঁই এতবার ওয়াদা ভঙ্গ গইজ্জি দে, অনে তো আঁরে দিয়ন, এতাল্লাই আবার চাইর দিয়া, আর কিছু নয়, ভিতরে তিতরে নয়, আঁই দূরত্তু তো এক্কা ঝাপসা মারের দে, এত সুন্দর এক্কান জন্নত, এদ্দুর দূরত্তু কা চাইতাম, আঁরে হনো এক্কা গরি জন্নতর গেইডত লই যাই দিবেন নি, ভিতরে জাগা ন তোয়াইয়ুম, আঁরে এক্কা গেইডর মইধ্যে লই যাই দিলে অইবো, ইয়ান বাদে আর ন চাইয়ুম। আল্লাহ হদ্দে, কিরে তুই নয় না? ও, শুধু ইয়ান। কাগে দান আল্লাহ। আল্লাহ বলে ফেরেশতা অকলরে হদ্দে, যা, জন্নতর গেইডত লই যা। এহন আগে দূরে আছিল দে এক জিনিস। অদত থাই ন ফাইলে আরো ঝামেলা ন। এডে আইস্যে আর আওয়াজ তাওয়াজ ইন হুনের, খুশবু টুশবু ফার। আপেল হন মাইল্লে 500 ডইল্লা খুশবু বাইর অয় বলে। এমন নিয়ামত আল্লাহ জন্নতত রাইক্কে দে। এমন নিয়ামত। বন্দা ইবা বলে যাইয়েরে এব্বে দরজার গুরাত। হতক্ষণ বাদে হইবো দে, কিরে, এইল্লা এব্বেরে ঘরর দুয়ারত ফিরি যাইতাম মানে? নাকি আরেকবার হইয়ুম ভিতরে হনো মুরা ফান জাগা তোয়াইয়ুম দেরি। বেশি ন, ডঁর দূর গিতলা, 10 দুনিয়া, 5 দুনিয়াত্তুন গিতলা দে। হনিক্কে ন দূর গেম দেরি, এনে এডে ভিতরে ঢুকি যাই দেইক্কেম দেরি। হারন এতদিন জ্বইল্লে দুয়া, ইনর ফুরা ফুরা গন্ধ উডের তো। হতক্ষণ বাদে বলে বন্দা আল্লাহর হাঁছে আবার হর, আল্লাহ, কেন গইত্তাম? আঁরে হনো ভিতরে উগ্গা মুরা রাইত্তে যেত্তা জাগা, এদ্দুর দিলে আর বেশি ন, দিবার ন হনো। আল্লাহ বলে তহন ফেরেশতারে ডাইরে হইবো, এই ফেরেশতা, যা, আঁর বন্দা ইবারে 10 দুনিয়া ফান এক্কান জন্নত বুঝাই দিবি। সুবহানাল্লাহ হদ্দে না, মানুষ ইবা কি হর? ইবা বলে আতিক্কা হদ্দে, أتستهزئ، أتستهزئ وأنت رب العالمين। আল্লাহ, মস্কারি গরদ্দে। হারন দুনিয়ার মইধ্যে এইল্লা ন মস্কারি। বাফে ফোয়াত্তু টিঁয়া খুইজ্জে। আব্বু, আঁরে হালি 100 টিঁয়া দিয়া ফরিবো। অয়, অয়, 1 লাখ টিঁয়া দিয়ুম। তার মানে কি? ইয়ান এক্কান এনে উড়াই দিয়ে দে। এনে উড়াই দিয়ে দে। ইয়ো বন্দা ইবা ইয়ানর উঅর কিয়াস গরিবো আল্লাহরে। এন আল্লাহ আল্লাহ মস্কারি গরি দে আল্লাহ। আঁই জাহান্নামত আছিলাম দে, এত্তু বউত হই বুলি এরে গেইডত আইস্যি, এত্তু হই বুলি গাছতলা আইস্যি, এত্তু হই বুলি এরে জন্নতর গেইডত আইস্যি। আঁই এডে এত্তর দুনিয়া ফান ফাইয়ুম নিয়া। ইন আল্লাহ আল্লাহ মস্কারি গরে নি? এই ইয়ানর উঅর ভিত্তি গরি বন্দায় বলে আতিক্কা হই ফেলাইবো দে, أتستهزئ، আল্লাহ আল্লাহ মস্কারি গরদ্দে না? وأنت رب العالمين, অনে রব্বুল আলামিন নয় নে, সমগ্র বিশ্বর পালনকর্তা নয় নে, মস্কারি গরদ্দে না? فضحك الله عز وجل। আল্লাহ বলে কুদরতর জুবান উগ্গা মুচকি হাসি দিবো, বন্দা, মস্কারি গরিদ্দে নয়, মস্কারি গরিদ্দে নয়। দুনিয়ার মইধ্যে তুই যে একত্ববাদে বিশ্বাস আছিলি, ইমানদার আছিলি, নাফরমানির হারনে তোত্তু সাময়িক জাহান্নামত যা ফইল্লো। আমি আল্লায় প্রত্যেক জন ইমানদারর লাই, একেবারে নিম্ন শ্রেণীর ইমানদারর লাইও 10খান দুনিয়া ফান একখান জন্নত ব্যবস্থা গরি রাইক্যি। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ইবা শেষ। ইয়ার ফরে গেইট দুনিয়ান বলে এন বন্ধ অইবো দে, আর খোলাখুলি অইতো ন। তো হদ্দে হদিনর লাই? আঁরা বেহেশতত যাইয়ুম দে হদিনর লাই? ও হ বছরর লাই যাইয়ুম দে বেহেশতত? এডে বছর নাই দে। তো হয়তো বুড়া অই গেলে বুড়া অওয়ানিও নাই, অসুখ অইলে অসুখও নাই, কিচ্ছু নাই দে। এডে বেগ্গুন একই বয়সত থাকিবো দে। মরদ ফোয়া 26 অইতে 32-অর ভিতর, মাইয়া ফোয়া 18 অইতে 22-অর ভিতর, বেগ্গুন টাটকা জোয়ান, এডে বুড়া অওয়া অই নাই, আবার যেদিন হাইবো হউক, পেশাব পায়খানা নাই, ডায়াবেটিস নাই। এডে তো দুনিয়াত বেশ হাইবার সতি চিন্তা গরা ফরে। ভাত ফরিয়া রইলে ফেট নিজর খিয়াল রাইস। এডে চিন্তা গরি হা ফরে। কি আতিকে ডায়াবেটিস বাড়ি গেলে ঝামেলা ন নে? এডে জন্নতর মধ্যে যেদিন হাইবো হউক, ডায়াবেটিসও চিন্তা নাই দে, অসুখও চিন্তা নাই দে, যাত্তু যেইল্লা মনে হয় এদিন হাইবো নি, তদ্দিন হজম কেন অইবো? উগ্গা ডেক মারিবো দে শুধু। বেগ্গিন হজম অইবো। এতল্লাই এডে জন্নতর ভিতরে হদিনর লাই যাইবো হনো হিসাব নাই, আবদুল আবাদ। এডে বছর কিন্তু দিন তারিখ ঠিক নাই, এক অজা থাইবো। ইয়ে শেষ, ইয়ার ফরে জন্নত আর ন খুলিবো। জাহান্নামর মধ্যে থাইবো দে শুধু শেষ পর্যন্ত কাফের অল, ইমানদার বেগ্গুনরে আল্লায় তুলি লইয়া যাইবো। একজন ইমানদাররেও জাহান্নামত চিরস্থায়ীল্লা ন রাইবো। যেত্তে ইমানদার আই যাইবোই, গেইট তালা মারা, জন্নতর গেইট ঢুকাই দিয়েরে তালা মারি দিয়ে, এবার আবদুল আবাদ। এই বিশ্বাস ইয়ান যিবা স্থাপন গরে, ইবারে হয় দে ইমানদার। কোরআনর তিন ভাগর এক ভাগ অইয়ে দে ইয়ান, পরকাল বিশ্বাস গরন। আজিয়া আঁরার সমাজর মধ্যে বর্তমান শিক্ষা ব্যবস্থা হন, পরিস্থিতি হন, পরিবেশ হন, মুসলমান অলর সমাজত্তুন, মুসলমানর সন্তান অলর মাথাত ব্রেইনর মধ্যে এক হতা ঢুকাই দেদ্দে, খাও দাও ফুর্তি করো, দুনিয়া ইটা মস্ত বড়, যা গরা ফরে এডে গরিয়েরে যাগই, আখেরত আখেরত ইন ফরে, ফরর কি ফরে দেহা যাইবো। এন হইয়েরে মুসলমান অলরে পরকালর বিশ্বাসত্তুন দূরে সরার। খবরদার, সব সময় এই পরকালর বিশ্বাস ইনর হতা মাথার মধ্যে রাইবেন। এক গ্রুপ বেহেশতত যাইবো, আরেক গ্রুপ দুজখত যাইবো। ইমানদার বেগ্গুন জন্নতি, কাফের বেগ্গুন জাহান্নামি। ইয়ানর বিশ্বাস স্থাপন রাহিলে তই আস্তে আস্তে অনত্তুন জন্নতর হাম ইন গইত্তে আগবানি আইবো দে না। ইনর বিশ্বাস অদ্দে নাই। ইতারা এন অনগরে নমাজ ফইত্তে অইলে ন মাতিস। যার নমাজ তার লাই। কি? 3 দিন তবলিগত যাই রাডো নেই। সালাত, সালাত, সালাত। ফজরত্তুন মাইয়্যের ঘুমত থাইতে ন দে। মানুষর সুখ অসুখ আছে তো বুঝা ফরিবো না। ইতে উল্টা আরো ওয়াজ ইতারা গরার দে। আর হদুন আছে দে এক্কেবারে ফুরা বছর টিয়া হঅর ন ফাকবে। ও আইয়্যে না, নমাজ হঅর ঠিক নাই। তো তোর হঅর ইন ঠিক অইবো দে, হঅর তো। এইল্লা আজীবন যদি সবসময় যদি নাফাক অবস্থাত থাকো, আঁসিবার লাই হইদ্দে ন। এই অবস্থাত যদি মউত আই যাগই, রহমতর ফেরেশতা নাফাক শরীয়তর মধ্যে ন আইবো, কলমা ফড়ি যাইত ফারিবে নে? একজন নাফাক অবস্থাত কিল্লা থাকো? এ হত বড় মারাত্মক গুনাহ। যে হনো টাইমত ইতারে হইলে, ও চলো না, নমাজ ফড়ি, হঅর ঠিক নাই। ইনর আগ্রহ ন আইয়ের কা, ওই অডিয়ার বিশ্বাস ইন নাই দে। আল্লাহ আঁরা বেগ্গুনরে আখেরাতর বিশ্বাস স্থাপন গরি, জন্নতর হাজ গরিয়েরে জন্নতত যাইবাল্লা তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ওয়া, ইন মাদ্রাসার সভা না? মাদ্রাসার সভার মধ্যে আইলে কিছু নিয়া ফরে, কিছু দিয়া ফরে। এডে তো অনরা দিয়ন নাই।